네. 오늘은 일과의 핵심 되는 부분만 나누도록 하겠습니다. 今日は一課の革新的な部分だけ分かち合いたいと思います。 네, 먼저 고린도 후서 1장 11절을 읽겠습니다. 第2コリント1章11節あなた方も祈りによって協力してくれれば、神は私たちを救い出してくださいます。そのようにして、多くの人たちの助けを通して、私たちに与えられた恵みについて、多くの人たちが感謝を捧げるようになるのです。 아멘. 일과 제목이 기도의 힘입니다. 一課の題名は、祈りの力です。 내용 중에 첫 번째가 중보 기도에 대한 것인데 内容の中で一つ目が取りなしの祈り。 오늘 이 시간을 통해서는 중보 기도가 어떤 것인가 함께 나누는 시간을 こ 갖겠습니다. の時間はその取りなしの祈りがどういうものなのか、それを分かち合いたいと思います。 예, 서론에 제가 얘기하고 싶었던 부분들 대부분 좀 전에 박 목사님께서도 말씀해 주셨으니까 바로 본론으로 들어갑니다. 序論の部分はパク先生のメッセージを通して全て分かっちゃってくださったので、本論に入りたいと思います。 자, 성경에는 여러 장면에 중보 기도를 하는 내용들이 나옵니다. 聖書ではいろんなところで取りなしの祈りが行われてい 몇 ます。 군데만 살펴보겠는데요. いくつか見ていきたいと思いま 그 す。 중에 첫 번째가 아브라함의 중보 기도입니다. その中で一つ目がアブラハムの取りなしの祈りです。 창세기 18장에 보면 내가 하려는 일을 아브라함에게 숨기겠느냐라고 하나님이 말씀하신 후에 創世記18章を見ますと、私が行うことを私がアブラハムに隠すはずがないと言われるところがあります。 그러고서는 이제 소돔과 고모라의 죄가 가득함을 말씀하시는 것이 나오는데 ソドムとゴモラの罪が深いというところが出てきます。 그때 아브라함이 여호와 하나님께 간구를 하게 됩니다. その時アブラハムは神様に祈るんです。 자, 먼저 23절로 26절까지를 볼까요? 23節から26節を見ます。アブラハムは近づいていった。あなたは本当に正しいものを悪いものと共に滅ぼし尽くされるのですか？もしかすると、その町の中に正しい者が50人いるかもしれません。あなたは本当に彼らを滅ぼし尽くされるのですか？その中にいる50人の正しい者のために、その町をお許しにならないのですか？正しい者を悪い者と共に殺し、そのため正しい者と悪い者が同じようになるというようなことをあなたがなさることは絶対にありません。そんなことは絶対にありえないことです。全地を裁くお方は公正を行うべきではありませんか。主は言われた。もしソドムで私が正しい者を50人、町の中に見つけたら、その人たちのゆえにその町のすべてを許そう。 아멘. 네, 이 아브라함이 드린 기도의 내용들을 자세히 잘 생각하면서 들으셔야 됩니다. アブラハムが神様に捧げたその祈りをよく考えてみてください。 네, 이렇게 해서 50명 있으면 멸망시키지 않겠다 하셨죠. 50人いたら滅ぼさないと言われました。 그 이후로도 보면 45명, 40명, 30명, 20명, 10명까지 연달아 5번 더 하나님께 간구를 합니다. それ以降45人、40人、30人、20人、10人といって神様にずっと祈るんです。 예, 마지막 10명에 대한 부분입니다. 32절. 32節また彼は言った。我が主よ、どうかお怒りにならないで、もう一度だけ私に言わせてください。もしかするとそこに見つかるのは10人かもしれません。すると言われた。滅ぼしはしない。その10人のゆえに。 예, 26절 끝에도 있었지만 마지막 10명, 의인 10명 있어도 멸망시키실 겁니까? 했을 때에도 그렇지 않겠다, 멸망하지 않겠다 하나님이 말씀을 하시죠. 26節に引き続き32節も、10人、義人10人のゆえに滅ぼしはしないとおっしゃっています。 예, 이게 아브라함의 중보의 기도의 내용이었고요. これがアブラハムの取りなしの祈りでした。 자, 두 번째 모세의 중보 기도가 있습니다. また2番目はモーゼの祈りです。 출애굽기 32장에 보면 시내산에서 하나님께 언약궤를 받고 있을 당시에 모세가
出エジプト記32章で、シナイの山で、モーセが神から、10回神から契約をいただくとき、 그때 산 밑에서 이스라엘 백성들은 뭐 하고 있었죠? 山の下でイスラエルの民は何をしていたんでしょうか。 금송아지를 만들어 놓고 이것이 우리를 애굽에서 인도해낸 신이다 하고 섬기고 있었죠. 金の偶像を作り上げて、これが私たちをエジプトから引き出した神だと言いました。 그것을 하나님께서 아브라함에게 말씀하시면서 내가 저 모든 이스라엘 백성을 완전히 멸망시키고 너를 통해 새로운 강대국을 만들겠다 이렇게 말씀을 하세요. それを神様はアブラハムに告げて、私はイスラエルの民をすべて立ち滅ぼし、滅亡させて、あなたを通して新しい民を作るとおっしゃいました。 자, 그 장면입니다. 32장 7절로 10절. 32章7節から10節。主はモーセに言われた。さあ、降りていけ。あなたがエジプトの地から連れ上ったあなたの民は堕落してしまった。彼らは早くも私が彼らに命じた道から外れてしまった。彼らは自分たちのために好物の子牛を作り、それを節を拝み、それに生贄を捧げ、イスラエルよ、これがあなたをエジプトの地から導き上ったあなたの神々だと言っている。主はまたモーセに言われた。私はこの民を見た。これは実にうなじを固くする民だ。今は私に任せよ。私の怒りが彼らに向かって燃え上がり、私が彼らを立ち滅ぼすためだ。しかし私はあなたを大いなる国民とする。 이 하나님의 말씀을 들은 모세가 하나님께 이제 기도를 드립니다. この神の御言葉を聞いたモーゼは神様に祈りました。 11절부터 14절인데요. 11節から14節。しかしモーセは自分の神、主に嘆願して言った。主よ、あなたが偉大な力と力強い御手を持って、エジプトの地から導き出されたご自分の民に向かって、どうして御怒りを燃やされるのですか。どうしてエジプト人に、神は彼らを産地で殺し、地の面から立ち滅ぼすために悪意を持って彼らを連れ出したのだと言わせてよいでしょうか。どうかあなたの燃える怒りを収め、ご自分の民への災いを思い直してください。あなたのしもべアブラハム、イサク、イスラエルを思い起こしてください。あなたはご自分にかけて彼らに誓い、そして彼らに、私はあなた方の子孫を星のように増し加え、私が約束したこの地すべてをあなた方の子孫に与え、彼らは永久にこれを譲りとして受け継ぐと言われました。 14절. すると主はそのために下すといった災いを思い直された。 모세가 기도를 하는데 하나님이 약속하신 그 언약을 다시금 들먹이면서 이 백성을 용서해 달라고 간구를 합니다. が神様に祈るときに、あなたが約束したその契約を守ってください、思い直してくださいと言って祈るんです。 그러나 이 이유를 보면 이제 산 내려가서 모세가 직접 엄청 화를 내게 だけどそれ以降、モーゼは山から下ってその場を見て、すごく怒るんですね。 하나님이 직접 돌에 새겨 주신 그 십계명 돌판을 깨뜨리잖아요. 神様が直接刻まれたその石板、十戒を壊す。 처음 받은 그 돌판은 모세 보고 쓰라고 했던 것이었죠. 最初に記されたその石板は最初にモーゼに書かせたものです。 다시 올라가서 두 번째 받을 때는 하나님이 직접 새겨 주십니다. そして2回目の石板は神様が直接刻まれた 자, もので 어쨌든 した。 그게 중요한 게 아니고 이제 그러한 우상 숭배의 장면을 목격한 이 모세가 하나님 편에 있는 자는 내게 나오라 했을 때에 레위 자손들이 나오게 되고 そのような偶像崇拝を知っているその状況を見たモーゼが、神の前に立ち返る者たちは私の方につけと言ったときに、レビ人たちが出てきたんです、 그래서 ね。 레위 자손들에게 칼을 들고 옆에 있는 이 가족, 뭐 동료, 자녀들을
죽이라 이렇게 얘기를 합니다. そしてその人たちに、剣を持ってあなたの家族、同僚、子供たちを殺しなさいというん 자, です。 그날에 그래서 죽은 자가 3,000명이 돼요. その時死んだ者たちが3000人。 28절입니다. 28節。レビ族はモーセの言葉通りに行った。その日、民のうちの約3000人が倒れた。 그러고는 다시금 하나님 앞에 이제 중보 기도를 하게 됩니다. そしてまた神様に祈ります。 31절, 32절. 31節、32節。そこで主のところに、ああ、この民は大きな罪を犯しました。自分たちのために金の神を作ったのです。今、もしあなたが彼らの罪を許してくださるなら、しかしもし叶わないなら、どうかあなたがお書きになった書物から私の名を消し去ってください。 예. 제 이름을 생명책에서 지워달라라고 요청할 정도로 죄를 용서해달라고 강구를 합니다. 私の名を命の예. 희생적인 중보의 기도인 것이죠. 犠牲を伴った取りなしの祈り。 예. 마치 예수님의 십자가상에서의 기도와도 같죠. これはまるでイエス様の十字架での祈りと同じです。 누가복음 23장에 보면 주여 저들의 죄를 용서하여 주옵소서 저들이 하는 일을 알지 못합니다라고 주님이 ルカ 말씀하시잖아요. の福音書23章を見ますと、彼らが犯している罪を彼らが知ることは分かっていません。彼らの罪を許してくださいと祈っているようです。 예. 그러면서 예수님은 달려 돌아가신 것이죠. そしてイエス様は十字架にかけられ亡くなられた。 자, 세 번째는 사무엘의 기도입니다. 3番目はサムエルの祈り。 사무엘상 12장 23절입니다. 第一サムエル12章23節です。私もまたあなた方のために祈るのをやめ、主の前に罪あるものとなることなど、とてもできない。私はあなた方に良い正しい道を教えよう。 예, 이 사무엘의 기도의 내용도 이 선포의 내용도 제사장적인 중보자의 기도의 자세라고 할 수 있습니다. このサムエルのこの述べた祈りも大祭司的なその取りなしの祈りです。 예, 기도하지 않는 기도를 쉬는 죄를 범하지 않겠다는 것이죠. 祈ることを休む罪を犯さないようにと。 예, 어떻게 보면 모든 지도자에게 있어야 될 그러한 사명이 아닌가 생각을 합니다. これはすべての指導者が持たなければならない使命ではないでしょうか。 자, 이제 신약으로 넘어가겠는데 次は新約聖書です。 바울도 디모데에게 첫 번째로 부탁하는 말이 중보 기도의 사역이었습니다. パウロもテモテに託したのが一番最初のその働きというのが取りなしの祈りでした。 디모데 전서 2장 1절 그리고 3절까지를 보겠습니다. 第一テモテ2章1節から5節の中で3節までを見ます。そこで私は何よりもまず進めます。すべての人のために、王たちと高い地位にあるすべての人のために願い、祈り、取りなし、感謝を捧げなさい。それは私たちがいつも敬虔で品位を保ち、平安で落ち着いた生活を送るためです。そのような祈りは私たちの救い主である神の御前において良いことであり、喜ばれることです。 다른 사람을 위한 중보 기도가 하나님이 받으실 만한 아주 선하고 기뻐하실 것이다라는 것입니다. 他の人のために祈る取りなしの祈りは神様にあげられる良いものであると言っている。喜ばれることでと。 그러니까 중보 기도 중요하다는 것이죠. だから取りなしの祈りは大事だということです。 그러나 그렇게 다른 이들을 위해 중보로 기도하는 행위 그 자체가 중요한 게 아니라 어떠한 내용으로 기도를 하느냐가 그게 중요한 것이죠. だけどその取りなしの祈りの行い、行為が大事なのではなく、
どんな内容で祈るかが大事だということです。 그래서 다른 많은 이들을 위해 기도하라라고 바울이 이야기하면서 어떤 내용으로 기도해야 될 것인지도 이어서 이야기를 합니다. パウロは鳥なしの祈りをしなさいと言いながら、どんな内容で祈るべきかとも教えています。 4절, 5절입니다. 4節5節神はすべての人が救われて真理を知るようになることを望んでおられます。神は唯一です。神と人との間の仲介者も唯一であり、それは人としてのキリストイエスです。 네, 디모데에게 왕과 높은 지위에 있는 자들을 위해 기도하라. 그럼 우리가 평안을 얻을 것이다. 이렇게 얘기를 했지만 パウロが王とその高い位の者たちのために祈ったら私たちに平安が与えられると言いました。 예. 근데 단순히 그게 잘 먹고 잘 살고 싶어서 다른 이들을 위해 기도하라는 게 아니잖아요. だけどそれは単純に私たちの生活が良い方向に向かうために、鳥なしの祈りをしなさいというのではありません。 그 누가 됐든 모든 사람에게는 구원이 필요하다는 것입니다. すべての人に救いが必要だということ。 예, 그래서 4절에서 하나님은 모든 사람이 구원에 이르고 진리를 알기를 원하신다라는 것을 강조하는 것이죠. だから4節に神はすべての人が救われて真理を知るようになることを望んでおられると。 진리는 누구입니까? 真理とは誰でしょうか。 하나님과 사람 사이의 유일한 중보자 대신 예수 그리스도시죠. 神と人との唯一の仲介者であられるイエス・キリスト。 그래서 5절에서 이렇게 예수 그리스도를 분명히 드러내고 있는 것입니다. 5節にキリストイエスだと言っています。 예. 에베소서에도 에베소 성도들을 향해서 그와 비슷한 요청을 하는 것이 나옵니다. エペソ人への手紙でもエペソのその信徒に同じようなことを要求しています。 6장 18절 19절입니다. 6章18節から19節あらゆる祈りと願いによってどんな時にも御霊によって祈りなさい。そのために目を覚ましていてすべての生徒のために忍耐の限りを尽くして祈りなさい。また私のためにも私が口を開くときに語るべき言葉が与えられて、福音の奥義を大胆に知らせることができるように祈ってください。 모든 성도를 위해 기도하라 그럽니다. すべての生徒のために祈ってくださいと。 그러면서 그 기도의 내용이 어떤 것이냐? その祈りの内容は、 네, 복음의 비밀을 담대히 알리게 하옵소서. 福音の奥義を大胆に知らせることができるように。 네, 모든 성도들로 먼저 믿은 성도들로 하여금 그들의 삶과 입을 통해 복음의 비밀이 증거되기를 기도해야 된다는 것입니다. 先に信じる者となったその信徒たちの生活、口を通して福音の奥義が伝えられるように。 골로새 교회에도 같은 부탁을 합니다. コロサイ教会にも同じように託しています。 골로새서 4장 2절 그리고 4절까지입니다. コロサイ人への手紙4章2節から4節たゆみなく祈りなさい。感謝を持って祈りつつ目を覚ましていなさい。同時に私たちのためにも祈ってください。神が御言葉のために門を開いてくださって、私たちがキリストの奥義を語れるように祈ってください。この奥義のために私は牢につながれています。また私がこの奥義を語るべき語り方で明らかに示すことができるように祈ってください。 아멘. 예. 하나님의 비밀을 담대히 말할 수 있게 되기를, 전도할 수 있게 되기를 위해서 기도해 달라라고 중보 기도에 요청을 하고 있습니다. 福音の奥義を大胆に知らせることができるようにと、そのように祈ってくださいと頼んでいます。 예. 그래서 좀 아까 얘기한 세 군데를 종합해 보면 우리의 중보의 기도의 대상은 누굽니까? 先ほどその3つをまとめますと、私たちの取りなしの祈りの対象は何でしょうか？ 모든 사람이 すべての人。 그것을 또 추려서 또 그리고 우리 주변에 있는 성도들 そしてその周りにいる信徒たち。 예. 그리고 그걸 또 줄여서 복음을 전하는 전도자들을 위해서 また福音を伝える伝道者たちのために。 그러니까 한마디로 모든 사람이란 얘기인데 一言ですべての人です。 내용은 뭐예요? 内容は 예수 그리스도가 증거되는 것을 위해서 기도하라는 것입니다. イエス・キリストが証しされる
ことのために祈ってくださいと。 예. 이러한 중보 기도, 성경이 왜 이렇게 많은 곳에서 이렇게 기록들을 하고 있겠습니까? なぜ聖書がこのように取りなしの祈りについて記しているんでしょうか。 중요하기 때문에 그런 것이죠. 大事だからです。 네. 그러나 그 중보 기도의 원천은 우리가 아닙니다. だけどその取りなしの祈りの元というのは私たちではありません。 예수님께서 지금도 보좌 우편에서 우리를 위해 중보로 기도하고 계십니다. イエス様が今も私たちのために御座で祈っておられる。 또한 우리 안에 계신 성령님께서도 하나님의 뜻대로 우리를 위해 기도하고 계십니다. また私たちの中の聖霊が神の御心通りに祈ってくださっている。 로마서 8장 26절로 27절 그리고 34절입니다. ローマ書8章26節から27節、そして34節です。同じように御霊も弱い私たちを助けてくださいます。私たちは何をどう祈ったらよいかわからないのですが、御霊ご自身が言葉にならないうめきを持って取りなしてくださるのです。人間の心を探る方は、御霊の思いが何であるかを知っておられます。なぜなら御霊は神の御心に従って生徒たちのために取りなしてくださるからです。それが私たちを罪ありとするのですか？誰が私たちを罪ありとするものですか？死んでくださった方、いや、よみがえられた方であるキリストイエスが神の右の座につき、しかも私たちのために取りなしていてくださるのです。 예, 아멘. 성경 읽는 시간이에요. 聖書をたくさん読んでいます。 주무시지 마세요. 저희 얼굴은 안 보여도 다 눈치채고 있습니다. 皆さん、居眠りしないでくださいね。 평상시 많이 보시겠지만 또 이 시간을 통해서 성경을 많이 보는 게 저는 중요하다 생각합니다. 日頃皆さんよく見ておられると思いますが、この時間を通しても聖書を見ることが一番大事だと思います。 그리고 읽다 보면 평상시 그냥 너무 지나쳤던 것들 깊이 깨달을 수 있는 은혜도 허락하시는 것이고 読んでいたらまた日頃ちょっと見つからなかった部分、恵みを与えられると思います。 전혀 새롭게 보여지는 것들도 분명히 있으실 거예요. また以前から知っている箇所だけれども新しく見受けられるところもあると思いま 네, す。 성령님께서 그리고 예수님께서 지금도 저와 여러분을 위해 중보로 기도하고 계십니다. 聖霊がイエス様が今も私たちのために取りなしてくださっている。 히브리서 7장 25절도 예수님의 중보 기도에 대한 게 기록되어 있습니다. ヘブル人への手紙7章25節にもその取りなしの祈りがあります。したがってご自分によって神に近づく人々を完全に救うことがおできになります。いつも生きていて彼らのために取りなしをしておられるからです。 네, 아멘. 자, 예수님이 지금도 기도하고 계신다라는 건데 イエス様が今も祈っておられる。 뭐라고 기도하고 계실까요? 何と祈っておられるんでしょうか。 예수님은 뭐라고 기도하고 계실까? 궁금하지 않으세요? イエス様がどのように祈っておられるか疑問ですね。 네. 그것은 십자가 지시기 전날 밤 제자들과 최후의 만찬을 나누신 후에 하신 기도의 내용을 보면 알 수 있습니다. それはイエス様が十字架にかけられる前の日、最後の晩餐の時、弟子たちにされた祈りを見ればわかります。 그게 어디 나오냐? 요한복음 17장에 나옵니다. それはヨハネの福音書17章。 네. 17장 전체 1절에서 26절까지인데 1절에서 5절까지는 예수님 자신을 위해 기도를 드리세요. ヨハネの福音書17章1節から26節、その全体にあるんですが、1節から5節、そこはイエス様自身のために祈っておられます。 그리고 6절부터 마지막 절까지는 다른 제자들과 다른 이들을 위해 중보 기도를 하십니다. そして6節から最後までは弟子たち、そして他の人たちのために祈っています。 자, 다 볼 수는 없기 때문에 몇 군데만 읽어볼게요. その中でいくつかの箇所だけを見ていきたいと思い 먼저 ます。 제자들을 위한 기도의 내용입니다. 弟子たちのための祈りです。 17장 9절, 11절, 15절입니다.
9節、11節、15節。私たちは彼らのためにお願いします。世のためにではなく、あなたが私にくださった人たちのためにお願いします。彼らはあなたのものですから。私はもう世にいなくなります。彼らは世にいますが、私はあなたのもとに参ります。聖なる父よ、私にくださったあなたの皆によって彼らをお守りください。私たちと同じように彼らが一つになるためです。あなたがお願いすることは、あなたが彼らをこの世から取り去ることではなく、悪いものから守ってくださることです。 아멘. 예, 제자들을 위해 기도하는데 그들을 보존해달라, 악에 빠지지 않게 해달라고 기도를 하십니다. 弟子たちのために祈っているんですが、彼らを守ってください。そして悪いものから守ってくださいと。 그리고 그 제자들을 통해서 또 하나님 앞에 나아오게 될 또 다른 이들을 위해서까지도 기도를 하세요. そしてその弟子たちを通して救われるその他の者たちのためにも祈っています。 자, 20절, 21절입니다. 20節、21節。私はただこの人々のためだけではなく、彼らの言葉によって私を信じる人々のためにもお願いします。父よ、あなたが私のうちにおられ、私があなたのうちにいるように、すべての人を一つにしてください。彼らも私たちのうちにいるようにしてください。あなたが私を使わされたことを世が信じるようになるためです。 아멘. 예, 지금도 먼저 믿게 된 저와 여러분, 그리고 저와 여러분을 통해 또다시 하나님 앞에 나아오게 될 그 누군가를 위해 이미 창세전에 택함 받은 백성이겠지만 그들을 위해 예수님은 지금도 기도하고 계신 것입니다. 今も先に救われた私たち、そして皆さんを通してまた救われるべき、創造の前から救われると定められた者たちのために祈っておられる。 자, 이제 다시 마지막 부분인데 오늘 본문 1과의 본문으로 돌아가겠습니다. もう一度第一課、今日の本文に戻りたいと思いま 자, す。 바울의 중보의 기도 부탁의 내용인데 パウロの取りなしの祈りの内容です。 다시 들여다보면 예수님의 하신 그러한 기도의 제사정적 예수님의 기도의 내용과 일치한다라는 것을 발견할 수 있습니다. もう一度見ると、イエス様がなさった大祭司的な祈りと一致していることを見ることができます。 이 고린도전서 후서 1장 요 바로 전에 8절에서 10절까지를 보면요. 先ほどの今日の本文の以前である8節から10節を見ますと、 바울이 아시아에서 겪었던 환란에 대해서 이야기를 합니다. パウロがアジアで受けた患難について言っています。 네, 어느 정도였냐? 살 소망마저 끊어졌다. どれほどでしょうか？生きる希望さえも失ったと。 사형 선고를 받은 것 같았다라고 말할 정도였어요. 死刑宣告を受けたようだと。 굉장한 죽음의 위기가 있었던 것이죠. 死の淵に立っていたということ。 그러나 그것을 통해 더욱 하나님을 의지할 수 있게 되었고 だけどそれを通して神にもっとより頼むことができた。 하나님께서 건지셨고 앞으로도 하나님이 건져주실 것에 대한 확신을 선포하고 있습니다. 神様が私を引き抜いてくださった。そしてこれからも守ってくださるということの確信を持って祈ります。 그리고서 이어진 게 바로 이 11절 말씀이라고요. それに引き続いた内容が今日の本文の1章11節なんです。 그러한 하나님의 구원 역사에 성도들의 기도가 동참되어 왔고 そのような神の救いの働きの中に信徒たちの取りなしの祈りがあった。 앞으로도 동참되어야만 함을 강조하고 있는 내용인 것입니다. またこれからもその取りなしの祈りが必要であるということを強調しているんです。 자, 11절 앞부분입니다. 11節最初の方です。あなた方も祈りによって協力してくれれば、神は私たちを救い出してくださいます。 네, 우리를 위해 간구함으로 도와라 그런 것이죠. 私たちのために祈りで協力してくださいと。 바울의 전도 선교 사역은
혼자만의 단독적인 사역이 아니었던 것입니다. パウロの伝道と宣教の働きというのは単独的なものではなかったんです。 여기에서 도우라라는 단어가 ここで言っている協力という単語、 헬라어 의미로는 아래에서 함께 일하다. ギリシャ語では下で共に働くという意味があります。 힘을 합쳐서 돕다라는 뜻을 가지고 있어요. そして力を合わせるという意味があります。 그러므로 전도 선교에 적극적인 동참을 요하는 그러한 말인 것입니다. だから伝道と宣教に、賛同してくださいということ。 무엇을 통해? 何を通してですか？ 기도를 통해. 祈りを通してです。 자, 두 번째 부분. 2番目。そのようにして多くの人たちの助けを通して私たちに与えられた恵みについて 자, 많은 사람의 기도로 얻은 은사라는 표현이 있는데 多くの人たちの助けを通して私たちに与えられた恵みというと、 그 은사라는 건 단순히 환난에서 건짐받고 목숨을 부지한 것을 말하는 것이 아닙니다. その恵みというのが単純に命を保存できたこと、助けられたことではありません。 이 은사라는 카리스라는 단어는 하나님께서 거저 주시는 은혜의 선물을 말하는 거잖아요. この恵みというのはカリスというんですけれども、神様からただでいただいたもの 예. という意味があります。 그래서 이것은 하나님의 은혜로 복음을 전파하는 사역을 계속 할 수 있게 된 것에 대한 감사를 나타낸 표현입니다. これは神様の恵みによってこの福音の働きをすることができる感謝の意味が入っているんです。 마지막 부분이죠. そして最後、多くの人たちが感謝を捧げるようになるのです。 예. 중보 기도에 대한 궁극적인 목적을 보여주는 내용입니다. その取りなしの祈りの目的について言っています。 복음을 전파하는 자나 이를 위해 함께 기도하는 자, 福音を伝える者、そしてそのために一緒に協力して祈る者、 그렇게 그들의 연합을 통해서 そのように彼らの一つとなることを通して、 하나님 앞에 돌아오게 될 또 다른 사람들, 神の御前に立ち返るまた別の人、 그 모두가 하나님께만 감사와 영광이 돼야 된다라는 것이죠. それらすべてがただ神だけに感謝と栄光を捧げなければならないと。 그러니까 중보 기도란 하나님의 영광에 동참되는 하나님의 영광을 드러내는 그러한 아주 중요한 사역이라는 것입니다. だから取りなしの祈りというのは神の栄光だけを表す、そしてその神の栄光に賛同する、それを表すこと、そのような大事なことであるということです。 네. 그동안 중보 기도들 많이 해 오셨겠지만 これまで皆さんはその取りなしの祈りをたくさんされたと思います。 성경이 말하고 있는 그 바른 의미와 뜻을 이해하시면서 앞으로도 기도해 주시기를 부탁드립니다. 聖書が言っている正しいその意味を知って祈りをしていただきたいと思います。 예, 나머지 2과에서 5과까지는 제가 주중에 이제 문서로 올려드리도록 하겠습니다. 残りの2課から5課までは文章を通してまたあげたいと思います。 이 시간을 통해서 부탁드리고 싶은 것은요. この時間を通して皆さんにお願いすることは、 제가 많이 회개하고 이 말씀 준비하면서 하나님 앞에 기도하게 된 부분인데 神様の前で改めてまた悔い改めていたところがあります。 예, 우리 일본에 있는 총회 그리고 여러분 속해 있는 노회 그리고 교회들과 목회자들을 위해서 더욱 중보의 기도를 부탁드리겠습니다. 皆さんが属している日本の総会、そして労会、そして教会のために取りなしの祈りを本当にしないといけないなと思いました。 부탁드린다고 해주시기를 부탁드립니다. お願いします。 네. 以上になります。